뭐해, 남이 또 고구마 밭에서. 고구마가 또 먹고 싶었구나. 밭주인 가자마자 고구마 또 서리하는 거야? 아, 그러면 안 돼. 왜 그렇게 살아, 인생을. 여기 땅 주인이 땅콩하고 고구마를 이렇게 심었어요. 네, 일부 다 캐고 또 저희 먹으라고 마음씨 좋은 이 밭주인님께서 이렇게 고구마를 또 양보해 주셨네요. 감나무도 3,000원짜리 묘목을 샀는데 너무 잘 됐어요. 저희는 좀 많이 죽었는데. 함께 가요 찰리팜 구독이 구독과 좋아요 고구마 캐 알림 설정은 그렇지. 하셨죠. 어머 다리가 고구마 캐고 있어. 대박 지가 알아서 캐잖아. 잘하는데? 다리가 보인다. 이 집 꽃 고구마 맛있어. 땅이 이게 부들부들하면 한 번에 쑥 뽑아져 나오는데 땅이 딱딱하니까 이렇게 하나하나 해야 돼? 응 하나하나 뽑아야 돼. 고구마 잘 된 것 같아. 어 정말 고구마 잘 된 것 같아요. 먹기 좋은 사이즈에 군뱅이 피해도 별로 없는 것 같은데요. 올여름 폭염에도 이렇게 잘 자라주었네요. 아 그래도 가을이 오긴 왔어요. 이건 너무 작다. 아니에요 이렇게 작은 게 더 맛있죠. 딱 이런 사이즈가 좋은데. 아, 벌써 사이즈. 고구마가 땡기는데요. 이 고구마는요 뿌리 잘 흐릅니다. 이런 사이즈 이런 게 좋아. 꽤나 흐리는데? 그래도 생각보다 나 몇 개 안 나올 줄 알았는데. 콘티는 얼마든지 많아요. 일단 한 콘티 갖고 왔으니까 꽉꽉 담아보자고요. 그래 조금 늦은 것 같기도 하고. 저 밭주인이 바빠서 직장 다니고 농사가 전업이 아니기 때문에 약간 시기를 좀 놓칠 때가 있어. 발굴한다 발굴. 한 뿌리지만 끝났어. 많이 나네. 크다. 다리야. 고구마 탐내지 마. 삶아서 줄게. 진짜 이 말썽쟁이 거기가 코 말썽쟁이. 계란 닭들이 알라면 다 갖다가 주워 먹고 그냥 응? 맨날 알 찾으러 다니고 나는 너 응? 이놈 새끼야 아! 응? 아주 그냥 악동이 악동 아주 그냥 얼마나 개구리인지 몰라. 이게 뭐야 얼굴이. 네가 고구마 캤어? 우리는 뭘로 보답해야 되지? 사과로 보답하면 되나? 어? 호미는 왜 갑자기 집어던지고 그 뭐예요? 어? 삼시창 같은데? 어 근데 고구마는 엄청 잘 나오는데요 쉽게? 아이고 있는 거 왜 안 썼죠? 진작에 이걸로 할걸. 왜 이렇게까지 안 썼지? 터놓고? 이게 일하는 일머리가 없었더래서 그런가? 여기까지 나왔어. 쟤네들 여기 빠지면 어떡해? 어 여기까지 나오면 안 되는데. 고구마 냄새 맡고 나왔어? 그래 한번 어디 먹어봐. 먹을래나? 뭐야 냄새만 맡고 잘 안 먹네요. 아마 삶아주면 껍질까지 싹싹 먹을걸요. 와 생각보다 고구마가 꽤 나오네요. 내년에 우리도 고구마 좀 아니야 이렇게 얻어먹죠 뭐. 역시 수확하는 건 즐거운 일이에요. 꾹꾹꾹꾹꾹꾹꾹꾹 여기까지 나왔어. 여기 땅콩 흘린 거 많아서 먹을 거 많겠는데. 났어 저거. 다리야 너 장갑 또 갖고 왔어? 어디서 장갑을 매일 갖다 놔. 한 꽃집 나오겠는데? 응. 와 많다. 이 정도면 충분하다. 우리 먹을 거. 작년에 전 조금 주셔서 먹어봤는데 정말 꿀이 잘 흘러요. 꿀고구마 완전. 그 골 작은 데서 막 꽤 많이 나왔는데? 이제 그만 땅 파고 퇴근할 시간. 집에 가자. 고구마도 다 캤는데. 저거 못 들은 척 하지마. 어여 일어나 까미야 송이 가을 말썽쟁이 반달 이제 집에 가자. 어여 일어나 가자. 이 밭에서 소박과 땅콩 오늘 고구마까지 정말 감사합니다. 잘 먹을게요. 공짜 너무 좋아하면 안 되는데 공짜라서 더 행복하게 즐겁게 수확을 한 것 같아요. 영상 마무리에 또 꼬꼬들의 뮤직비디오도 준비되어 있습니다. 그것까지 시청해 주실 거죠? 그럼 다음 영상에서 또 만나요. 안녕.
초록빛 나무 아래 딱들이 모여 자유로운 날들 속에 웃음이 번져 날진 못해도 마음은 높이 파란 하늘 아래 꿈을 키워 텔레폰의 딱들의 세상 그 평화 속에 행복을 느껴 빨간 볕을 흔들며 걷는 걸음 땅 속에 보물을 찾아 이리저리 자유롭게 살고픈 닭들의 하루 그 모습에서 순수함이 피어나 날진 못해 걷는 걸음 땅 속에 보물을 찾아 이리저리 자유롭게 살고픈 닭들의 하루 그 모습에서 순수함이 피어나 작은 발걸음마다 이야기가 흘러 차리팝은 그들의 작은 세계 끝없는 자유 속에 노래가 피어나 날진 못해도 예쁜 벚꽃들과 예삐 카니와 그녀의 졸개들이 함께 살아가는 찰리팜 스토리 다음